މިއީ ހަމައެކަނި އައްސަޖްދާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އަލިފް، ލާމް، މީމް. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ. މިއީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ބާވާލެއްވި ފޮތެއް. އެއާމެދު ޝައްކެއް ނެތޭ. ނުވަތަ އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެ ޤުރުއާން ހެއްދެވި ކަމަށް އެއުރެން ބުނަނީ ހެއްޔޭ؟ އަދި ކީއްތަ؟ އެއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ޙައްޤު ފޮތެއް. އެއީ ކަލޭގެފާނުގެ ކުރިން އެ ބަޔަކަށް އިންޒާރު ކުރައްވާނޭ ރަސޫލަކު ވަޑައިނުގަންނަވާ ޤައުމެއްގެ ބަޔަކަށް ކަލޭގެފާނު އިންޒާރު ކުރެއްވުމަށްޓަކައި. އެއީ އެއުރެން ތެދުމަގު ލިބިގަތުމަށްޓަކައި. ﷲއީ އުޑުތަކާއި ބިމާއި އެ ދެމެދުގާ ވާހާ ތަކެތި ހަ ދުވަހުގެ ތެރޭގާ ހެއްދެވި ރަސްކަލާނގެ. ދެން ޢަރުޝުގެ މައްޗަށް އެކަލާނގެ އިސްތަވާވެ ވޮޑިގެންނެވި. އެކަލާނގެ ފިޔަވާ ތިޔަބައިމީހުންނަށް އެހީތެރިވާނޭ ފަރާތެއް، އަދި ޝަފާޢަތްތެރިވާނޭ ފަރާތެއްވެސް ނުވޭ. ފަހެ ތިޔަބައިމީހުން ހަނދުމަ ނުކުރަނީ ހެއްޔޭ؟ އުޑުން ފެށިގެން ބިމާ ހަމަޔަށް ހުރިހާ ކަމެއް އެކަލާނގެ ތަދްބީރު ކުރައްވަތޭ. ދެން ތިޔަބައިމީހުން ގުނާ ގޮތުން 1000 އަހަރުގެ މިންވަރުގެ ދުވަހެއްގަ އެ ހުރިހާ ކަމެއް އެކަލާނގެ ޙަޟްރަތަށް އަރާގެންދޭ. އެކަލާނގެއީ ނުފެންނަ ކަންތަކާއި ފެންނަ ކަންތައް ދެނެވޮޑިގެންވާ ޢަޒީޒްވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ހުރިހާ އެއްޗެއް ފުރިހަމަ ސިފައިގާ ހެއްދެވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ އިންސާނާ ހެއްދެވުން ފެއްޓެވީ މަށިންނޭ. ދެން އެކަލާނގެ އެ އިންސާނާގެ ދަރިފަސްކޮޅު ދެރަވެގެންވާ ފެނެއްގެ ޚުލާޞާޔަކުން ހެއްދެވި. ދެން އޭނާޔަށް ފުރިހަމަ ސިފަ ދެއްވާ، އެކަލާނގެ ރޫޙުފުޅުން އޭނާޔަށް ފުމެލެއްވި. އެބަހީ ފުރާނަ އެޅުއްވި. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށް އިވުމާއި، ފެނުމާއި، ހިތްތައް ލެއްވި. ތިޔަބައިމީހުން ޝުކުރު ކުރަނީ ވަރަށްވެސް މަދުންނޭ. އެއުރެން ބުނޫއޭ، ތިމަންމެން މަރުވެ، ބިމުގެ ތެރޭގާ ވެއްޔެއްވެ ފޮރުވުނީމަ، އަލުން އާ އުފެދުމަކުން އުފެދޭނެ ހެއްޔޭ؟ އަދި ކީއް ހެއްޔޭ؟ އެއުރެންނީ، އެއުރެންގެ ވެރި ރަސްކަލާނގެއާ ބައްދަލުވާނެ ކަމަށް ދެކޮޅު ހަދާ ބައެކޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންގެ މަރު ހިއްޕެވުން ޙަވާލު ކުރައްވާފާވާ މަލަކުލް މައުތު ތިޔަބައިމީހުންގެ މަރު ހިއްޕަވާނެތެ. ދެން ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާ ހުށީ، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. އަދި ފާފަކުރި މީހުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ދެރަވެ އިސްޖަހާގެން ތިބޭތަން ތިބާޔަށް ފެންނާނެ ނަމައޭ. އޭރުން ޙައިރާން ވާފަދަ ކަންތައްތަކެއް ތިބާޔަށް ފެނުނީހޭ. އެއުރެން ބުނާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ އަޅަމެންނަށް ފެނިއްޖެ، އަދި އިވިއްޖެ. ފަހެ އަޅަމެން ޞާލިޙު ޢަމަލު ކުރުމަށް އަނބުރާ އަޅަމެން ދުނިޔެއަށް ފޮނުއްވާނދޭ. ހަމަ ކަށަވަރުން އަޅަމެންނީ ޔަޤީން ކުރާ ބަޔަކީމުއޭ. އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރެއްވިނަމަ، ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއްގެ ހިދާޔަތު ދެއްވީމުހޭ. އެހެނެއްކަމަކު، ފާފަކުރާ ޖިންނީންނާއި އިންސީން އެއްކޮށް، ހަމަ ކަށަވަރުން ނަރަކަ ފުރުއްވާނޭ ކަމުގެ ޙައްޤު ބަސްފުޅު ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އިސްވެ ގޮސްފާވޭ. ފަހެ ތިޔަބައިމީހުންގެ މިދުވަހާ ބައްދަލުވާނޭކަން، ތިޔަބައިމީހުން ހަނދާން ނައްތާލި ކަމަށްޓަކާ، ތިޔަބައިމީހުން ޢަޒާބުގެ ރަހަ ލިބިގަންނާށޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ މަތިން ހަނދުމަ ނެތި ކުރައްވާފީމެ. އަދި ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތަކަށްޓަކާ ދެމިހުންނަނިވި ޢަޒާބުގެ ރަހަ ތިޔަބައިމީހުން ލިބިގަންނާށޭ. ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް އީމާންވާކަން ކަށަވަރީ، އެ އާޔަތްތައް އެ ބަޔަކަށް ހަނދާން ކޮށްދެވޭ ހިނދު، ސަޖިދަޔަށް ތިރިވެ، އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަމްދާއެކު ތަސްބީޙަ ކިޔާ މީހުންނޭ. އަދި އެއުރެން ކިބުރުވެރިއެއް ނުވާނެތެ. އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ބިރުވެތިކަމާއި އުއްމީދާއެކު ދުޢާ ކުރާ ޙާލު، އެއުރެންގެ އަރިކަށިތައް ރޭ އަޅުކަން ކުރުމަށްޓަކާ ތަންމަތިތަކާ ފޭވޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތީން އެއުރެން ހޭދަކުރެތެ. ފަހެ، އެއުރެންނަށްޓަކާ ފޮރުއްވާފާވާ ލޮލުގެ ފިނިކަން، އެބަހީ ލޮލަށް ފިނިކަން ދެނިވި ސުވަރުގޭގެ ނިޢުމަތްތައް އެއްވެސް ނަފްސަކަށް ނޭނގޭނެތެ. އެއީ، އެއުރެން ކޮށް އުޅުނު ޢަމަލުތަކުގެ ޖަޒާއެއްކަމުގައި. ފަހެ، މުއުމިނަކު ކަމުގާވާ މީހާއާއި އުރެދޭ ފާސިޤަކު ކަމުގާވާ މީހާ އެއްފަދަ ހެއްޔެ؟ އެ ދެބައި މީހުން އެއްވަރެއް ނުވާނެތެ. އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި. ފަހެ އެއުރެން ކޮށްއުޅުނު ޢަމަލުތަކަށްޓަކާ ދެއްވާ ޝަރަފެއްގެ ގޮތުން އެއުރެންނަށް ދެމިތިބޭނޭ ސުވަރުގެތައް ހުއްޓޭ. އަދި ކާފިރުވެ ފާސިޤުވި މީހުން ދަންނާށި. ފަހެ އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައޭ. އެއުރެން އެތަނުން ނުކުންނަން އުޅެފި ކޮންމެ ފަހަރަކު އެތަނަށް އެއުރެން އަނބުރާ އިޢާދަ ކުރައްވާނެތެ. އަދި އެއުރެންނަށް އެންގެވޭނެތެ، ތިޔަބައިމީހުން ދޮގުކޮށް އުޅުނު ނަރަކައިގެ ޢަޒާބުގެ ރަހަ ތިޔަބައިމީހުން ލިބިގަންނާށޭ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެންމެ ބޮޑު ޢަޒާބު، އެބަހީ ނަރަކައިގެ ޢަޒާބު ފިޔަވާ ލުއި ޢަޒާބުން، އެބަހީ ދުނިޔެމަތީގެ ޢަޒާބުން އެއުރެންނަށް ރަހަ ދައްކަވާ ހުށީމޭ. އެއީ އެއުރެން އީމާންކަމަށް ރުޖޫޢަވުމަށްޓަކައި. އެމީހެއްގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކުން އެމީހަކަށް ހަނދާން ކޮށްދެއްވުމުން، ދެން އެ އާޔަތްތަކަށް ފުރަގަސްދީ އެނބުރިގަތް މީހަކަށްވުރެން އަނިޔާވެރިކަން ބޮޑީ ކާކު ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކުށްވެރިންގެ ކިބައިން ބަދަލު ހިއްޕަވާ ހުށީމޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށް ފޮތްދެއްވީމޭ. ފަހެ، އެކަލޭގެފާނާ ބައްދަލުވެ ވަޑައިގަންނަވާނޭ ކަމާމެދު ކަލޭގެފާނު ޝައްކު ކަމެއްގާ ވެ ވަޑައިނުގަންނަވާށޭ. އަދި އިސްރާއީލުގެ ދަރިންނަށް ހިދާޔަތެއް ކަމުގާ ތިމަން ރަސްކަލާނގެ އެ ފޮތް ލެއްވީމޭ. އަދި އެއުރެން ކެތްތެރިވީ ހިނދު، ތިމަން ރަސްކަލާނގެ އަމުރުފުޅަށް ތެދުމަގު ދައްކަވާ އިމާމުންތަކެއް ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ތެރެއިން ލެއްވީމޭ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާމެދު ޔަޤީން ކުރާ ކަމުގާ އެއުރެން ވޫއޭ. ހަމަކަށަވަރުން އެއުރެން ޚިލާފުވެގެން އުޅުނު ކަންތައްތަކާމެދު ޤިޔާމަތްދުވަހުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެއުރެންގެ މެދުގާ ނިޔާ ކަނޑައަޅުއްވާނެތެ. އަދި އެއުރެންގެ ކުރިން ތިމަން ރަސްކަލާނގެ ކިތައް ކިތައް އުއްމަތް ހަލާކު ކުރެއްވިކަން އެއުރެންނަށް ބަޔާންވެގެން ނުވޭ ހެއްޔޭ؟ އެއުރެންގެ، އެބަހީ ހަލާކު ކުރެއްވި އުއްމަތްތަކުގެ މީހުންގެ ގޮވަތި ގެދޮރު ހުރި ތަންތާނގާ އެއުރެން ހިނގަ ހިނގާ އުޅޭ ޙާލުގައި. ހަމަކަށަވަރުން އެކަމުގާ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ފަހެ، އެއުރެން އަޑު ނާހަނީ ހެއްޔޭ؟ އަދި ގަހެއް ރުކެއް ނެތް ހިކި ބިމަށް ތިމަން ރަސްކަލާނގެ ފެން ފޮނުއްވާ، އެއިން އެއުރެންގެ ޖަނަވާރުތަކާއި ޚުދު އެއުރެން ކައިއުޅޭ ގަސްގަހާގެހި ނެރުއްވާކަން އެއުރެންނަށް ނޭނގެނީ ހެއްޔޭ؟ އެކަލާނގެ ކުޅަދުންވަންތަކަން އެއުރެންނަށް ނުފެންނަނީ ހެއްޔޭ؟ އެއުރެން ބުނެތެ، ތިޔަބައިމީހުންނީ ތެދުބުނާ މީހުން ކަމުގާ ވަނީނަމަ، ތިޔަކަން ފައިޞަލާ ވާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ނިޔާ އިއްވަވާ ދުވަހު، އެބަހީ ޤިޔާމަތް ދުވަހު، ކާފިރުވި މީހުންނަކަށް އެއުރެން އީމާން ވުމަކުން މަންފާއެއް ނުކުރާނެތެ. އަދި އެއުރެންނަކަށް މުހުލަތެއްވެސް ނުމެ ދެއްވާނީމޭ. ފަހެ، ކަލޭގެފާނު އެއުރެންނާ އެއްކިބާވެ ވަޑައިގަންނަވާށި. އަދި ކަލޭގެފާނު އިންތިޒާރު ކުރައްވާށި. ހަމަކަށަވަރުން އެއުރެންވެސް އިންތިޒާރު ކުރެތެ.